আল্লার নবীর সাহাবায়ে কেরামর ভিতরে একজন সাহাবা, যিবার নাম হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু, মেশকাত 573 পৃষ্ঠার হাদিস। আনাস রাদিয়াল্লাহু তাআলা আনহু কন, حسبك من نساء العالمين। আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, আল্লার নবী নবুয়তর জবানে ফরমার, قال, রসুল নবুয়তর জবানে ফরমার, حسبك من نساء العالمين। এই আনাস, এই দুনিয়ার মানুষ, এই রসুল পাকর উম্মত, এ আল্লার বন্দা, حسبك من نساء العالمين। আল্লার দুনিয়ার মধ্যে আল্লায় যেদুগ্গো মাইয়াফোয়া বানাইয়ে, দুনিয়ার জমিনর মধ্যে চাইরগো মাইয়াফোয়ারে আল্লায় বেয়াগ্গুনত্তুন বড় শ্রেষ্ঠ হিসাবে বানাইয়ে। জোরে হঅ না, সুবহানাল্লাহ। حسبك من نساء العالمين। জগতর যেদুগ্গো মাইয়াফোয়া আছে, এর ভিতরে চাইরগো মাইয়াফোয়ারে আঁর নবী হদ্দে শ্রেষ্ঠ দি, সম্মান দি, ইজ্জত দি, চরিত্র দি, বেয়াগ্গিন সফল গরি। আল্লার নবী ফরমাদ্দে, দুনিয়ার জমিনত আল্লায় চাইরগো মাইয়াফোয়ারে বেশি সম্মান দিয়েরে ফাটাইয়ে। জোরে হঅ না, সুবহানাল্লাহ। চাইরগো মাইয়াফোয়ার ভিতরে উগ্গো মাইয়াফোয়ার নাম আঁর নবী ফরমার, আল্লার নবী নবুয়তর জবানে ফরমার, উগ্গো চাইরগো মাইয়াফোয়ার ভিতরে 1 নম্বর মরিয়ম বিনতে ইমরান। ইমরান আলাইহিস সালামর মাইয়াফোয়া মরিয়ম আলাইহিস সালামরে আল্লায় দুনিয়াত ফাটাতে সম্মান দিয়েরে ফাটাইয়ে। মরিয়ম আলাইহিস সালামরে আল্লাহ, ইমরানর মাইয়াফোয়া মরিয়ম আলাইহিস সালামরে আল্লায় দুনিয়ার জমিনত ইজ্জত দিয়েরে ফাটাইয়ে, সম্মান দিয়েরে ফাটাইয়ে। এনকি দুনিয়ার জমিনত মরিয়ম আলাইহিস সালামরে আল্লাহ বেহেস্তর হানা ফইজ্জন্ত হাবাইয়ে। জোরে হঅ না, সুবহানাল্লাহ। আল্লায় দুনিয়াত এন ভাবে ফাটাইয়ে দে, ঈসা আলাইহিস সালামর মা মরিয়ম আলাইহিস সালামরে, ইমরান আলাইহিস সালামর বিবি মরিয়ম আলাইহিস সালামরে আল্লায় দুনিয়াত এন সম্মান দিয়েরে ফাটাইয়ে দে, যিবারে দুনিয়াত থাকতে আল্লায় বেহেস্তর হানা হাইবার সুযোগ গরি দিয়ে। জোরে হঅ না, সুবহানাল্লাহ। 1 নম্বর। নবী ফরমাদ্দে 2 নম্বরত উগ্গো মাইয়াফোয়া, যিবারে আল্লায় দুনিয়াত ফাটাতে ইজ্জত লইয়েরে ফাটাইয়ে, সম্মান লই ফাটাইয়ে। ইবা অইয়ে দে খাদিজাতু বিনতে খুয়াইলিদ, হাওলিদর মাইয়াফোয়া, যিবার নাম মা খদিজাতুল কুবরা, যিবা রসুল পাকর প্রথম বিবি, যিবা আঁরার মা খদিজাতুল কুবরারে আল্লায় দুনিয়ার জগতর মাইয়াফোয়ানর ভিতরে 2 নম্বর সম্মান দিয়েরে ফাটাইয়ে। জোরে হঅ না, সুবহানাল্লাহ। 1 নম্বর মরিয়ম আলাইহিস সালাম, 2 নম্বর খদিজাতুল কুবরা। আঁর নবী ফরমাদ্দে, উম্মত, 3 নম্বর হন হইতারা না? ও ফাতেমাতু বিনতি মুহাম্মদ। বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই আঁর উম্মতর 3 নম্বর মধ্যে আল্লাহ দুনিয়ার জমিনর মধ্যে সম্মান হিসাবে মাইয়াফোয়া অলর 3 নম্বর মধ্যে আল্লাহ যিবারে বেশি দিয়ে, ইবা অইয়ে দে আল্লার নবীর মাইয়াফোয়া মা ফাতেমাতুজ জোহরারে। জোরে হঅ না, সুবহানাল্লাহ। রসুল পাকর মেয়ে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহারে আল্লায় দুনিয়ার জমিনত যেদুগ্গো মাইয়াফোয়া আইস্যিল, আছে, আইবো, এর মধ্যে 3 নম্বরত আঁর নবী হদ্দে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার সম্মান। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। 4 নম্বরত আঁর নবী ফরমার, ওয়া ইমরাতু ফিরআউন, ফেরাউনর বউ, যিবার নাম অইয়ে দে আসিয়া আলাইহিস সালাম। ওই ফেরাউনর বিবি আসিয়ারে, আসিয়া আলাইহিস সালামরে আল্লাহ আগে যেদুগ্গো মাইয়াফোয়া আইস্যি, রসুল পাকর যুগত যেদুন মাইয়াফোয়া আছে, কিয়ামত ফইজ্জন্ত যেদুন মাইয়াফোয়া দুনিয়াত আইবো, আঁর নবী ফরমাদ্দে 4 নম্বরত ফেরাউনর বিবি আসিয়া আলাইহিস সালামর সম্মান থাইবো, আল্লায় দিয়ে। জোরে হঅ না, সুবহানাল্লাহ। أو كما قال النبي, বড় গরি ফরন, সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। এই চাইরজন মাইয়াফোয়ার ব্যাফারে রসুল পাকে হইয়্যে দে, এক নম্বরত মা মরিয়ম আলাইহিস সালাম, দুই নম্বর অইলদে মা খদিজাতুল কুবরা, তিন নম্বর অইলদে মা ফাতেমাতুজ জোহরা, চাইর নম্বর অইলদে ফেরাউনর বউ আসিয়া রাদিয়াল্লাহু তাআলা আনহা। জোরে হন না সুবহানাল্লাহ। আঁর নবী হদ্দে এই চাইরজনর সম্মান আগে আছিল দে এডে ভুতরে নাই, এহনো নাই, কিয়ামত ফইয্যন্ত এই চাইরজনর অইল্যা সম্মানী আইবো দিল্যা হনো বিশ্বাসও নাই। জোরে হন না সুবহানাল্লাহ। এই চাইরজনর ভিতরে আঁই অনরারে এহন মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা সম্পর্কে এহন শুরু গরি, অনরা একটু মেহেরবানি গরি খেয়াল গরিবেন। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা, রসুল পাকর চারগো মেয়ে আছিল, জয়নব, রোকেয়া, উম্মু কুলসুম, ফাতেমা রাদিয়াল্লাহু তাআলা আনহুম। জোরে হন না সুবহানাল্লাহ। এই চাইরজন মাইয়াফোয়ার ভিতরে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা আছিল রসুল পাকর একেবারে মেয়ে ছোডুয়া। আল্লাহর নবী নবুয়ত ফাইবার 5 বছর আগদি মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা দুনিয়ার জমিনত তশরিফ আইন্যি। জোরে হন না সুবহানাল্লাহ। আঁর নবী নবুয়তর 5 বছর আগে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা তশরিফ আইন্যি। বাফর নাম আছিল দে সাইয়্যিদুল আম্বিয়া, সাইয়্যিদুল মুরসালিন, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মার নাম আছিল দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। জোরে হন না সুবহানাল্লাহ। 5 বছর আগে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা দুনিয়ার জমিনত তশরিফ আনিলান। আল্লাহর নবী যেত্তে নবুয়ত ফাইয়্যে, নবুয়ত ফঅনর ফরদি মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা নবুয়ত ফঅনর ফরদি আল্লাহর ফক্ষত্তুন এক্কান অর্ডার অইয়্যে, বিসমিল্লাহির রহমানির রহিম। وأنذر عشيرتك الأقربين। সুবহানাল্লাহ। আল্লাহ হদ্দে, রসুল, আঁই আল্লাহ অনর নবীরে ইসলাম ধর্মর হতা হইবল্লাই, আল্লাহর হতা হইবল্লাই, কলমার দাওয়াত দিবল্লাই, আঁই নবী, আঁই আল্লাহ অনর নবীরে ফাটাইয়্যি, অনর নবী ফইল্যা সাআতত কলমার দাওয়াত দিবা দে, যারা অনর নবীর হাঁছে আছে, যারা অনর নবীর ঢাকে আছে, যারা অনর নবীর ফাশে আছে, অনর নবীর ফরিবার অলরে আগদি ইসলামর দাওয়াত দঅ। জোরে হন না সুবহানাল্লাহ। وأنذر عشيرتك الأقربين মানি রসুল অনর আহলে বায়াল মা খদিজাতুল কুবরা, জয়নব, রোকেয়া, উম্মু কুলসুম, মা ফাতেমা, যেগুন অনর নবীর আশেপাশে আছে, অনর নবীর ফরিবারর ভুতরে আছে, এগুনরে অনর নবী আগদি ইসলামর দাওয়াত দঅ, কলমার দাওয়াত দঅ, আল্লাহ উগ্গা দিয়ান অনর নবী হই দঅ। সুবহানাল্লাহ। তইলে এ হতার দ্বারাই বুঝা যাদ্দে, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা ছোডত্তুন লতি 5 বছর আগে অইলে 5 বছর ফরত বয়সর দিক দিয়ে একেবারে ছোড থাকতে কলমার দাওয়াত ফাইয়্যে। সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন। কি থাকতে হইলাম? ছোড থাকতে, বয়সে ছোড থাকতে রসুল পাকর ফক্ষত্তুন কলমার দাওয়াত ফাইয়্যে। কিতাব ঘাঁডি চাইলে দেহা যা দে, বয়স বেশির ভিতরে মরদ ফোয়াত ফরিগিয়ে দে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আর বয়স বেশির ভিতরে কলমার দাওয়াতত ফরিগিয়ে দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আর বয়স ছোডর ভিতরে কলমার দাওয়াত আগে ফাইয়্যে দে শেরে খোদা আলী রাদিয়াল্লাহু তাআলা আনহু। আর বয়স ছোডর ভিতরে কলমার দাওয়াত আগে ফাইয়্যে দে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা। জোরে হন না সুবহানাল্লাহ। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা বয়স ছোডর ভিতরে কলমার দাওয়াত ফঅনর ফরদি আল্লাহর রসুল পাকর মেয়ের ভিতরে একেবারে ছোডুয়া। আল্লাহর নবী ওরে বেশি দেইত্তারে, মা ফাতেমাতুজ জোহরার তানহারে বেশি দেইত ফারে। আঁর মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু আনহা আঁর রসুল পাকরে বেশি দেইত ফারে। জোরে হঅ না, সুবহানাল্লাহ। এক্কান জিনিস খিয়াল রাইকবেন দে, আঁরাও চিন্তা গরি চাইলে, খিয়াল গরি চাইলে দেই দি, মা বাফে অইলে ফোয়া বড় গরে দেইত ফারে ফইল্যার ফোয়া হিসাবে, আর বেশি দেইত ফারে দে গুরা ফোয়া ইবারে শেষ ফোয়া হিসাবে। গুরা ফোয়া ইবারে বেশ দেইত ফারে। আল্লার নবী যেত্তে বেশ দেইত ফারে, ইয়ান হতা সইত্য। যারে রসুল পাকে বেশ দেইত ফারিবো, ইবারে আল্লায়ও বেশি দেইত ফারে। সুবহানাল্লাহ হঅ না। আঁই হইদ্দে নয়, ইয়ান আল্লার কোরআন শরীফর হতা। বিসমিল্লাহির রহমানির রহিম। قل كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. আল্লাহ হঅদ্দে রসুল, অনে যারে বেশ দেইত ফারন, ইবারে লা-মকানর হোদা বেশ দেইত ফারিবো। আল্লাহ বেশ দেইত ফাইলে লাভ কি? আল্লাহ বেশ দেইত ফাইলে এক নম্বর লাভ অইলদে, বান্দা ইবারে আল্লাহ গুনাহ মাফ গরি দিবো। দ্বিতীয় নম্বর লাভ অইলদে, বান্দা ইবার যে হনো সময় আল্লাহ ইবার উয়ারে থাইবো। জোরে হঅ না, সুবহানাল্লাহ। আল্লাহ হনো উগ্গা বান্দারে বেশ দেইত ফাইল্লে মনে গরিবান দে বান্দা ইবার উয়ারে আল্লাহ সব সময় থাইবো। বান্দা ইবার যে হনো বেয়াফারে মান সম্মান, টেঁয়া ফইসা, ইজ্জত যিয়ান লাগক না কেন, ইয়ান লা-মকানর হোদা কুদরতি ভাবে ব্যবস্থা গরি দিবো। সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। এবার এক্কানা এই ঘটনা উনো। আল্লার নবীর মেয়ে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা আল্লার নবীর হাঁছে যাইয়েরে হঅদ্দে, আব্বা, আঁই অনর হাঁছে এক্কান হতা হইর। আঁর নবী হঅদ্দে, ও মেয়ে, কি হঅ না? আব্বারে, আঁর উয়ারগা হদুন ইহুদির মেইফোয়া, আঁর উয়ারগা হদুন ইহুদির মেইফোয়া আঁরে এক্কান অনুষ্ঠানত দাওয়াত দিয়ে, আব্বা, আঁই উয়ারগা হিসাবে যাইতো মনে হঅর। আব্বা, আঁই উয়ারগা হিসাবে যাইতো মনে হঅর। আব্বারে, আঁর উয়ারগার উয়ারে আঁই ইহুদি অনুষ্ঠানত যাইয়ুম। আব্বা, অনত্তুন আঁরে ভালা হঅর ফিঁদাই দেয়া ফরিবো। আঁই যাতে ইহুদির মেইফোয়া অলর আতত বেইজ্জত ন অই ফান। জোরে হঅ না, সুবহানাল্লাহ। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা, আব্বা, আঁরে ইহুদির মেইফোয়া অলে অনুষ্ঠানত দাওয়াত দিয়ে, আঁই উয়ারগা হিসাবে আঁত্তু যা ফরিবো। তবে অনে আঁরে ভালা মিক্কা এক্কান হঅর, ভালা হঅর সঅর যদি ব্যবস্থা গরন দে অয়, তইলে আঁই যাইলে ফালাইলে অনরও সম্মান থাইবো, আঁরও সম্মান থাইবো। ইতারা আঁরে ইজ্জত গরিবো, বেইজ্জত গইত্তে গেলে মনে মনে এক্কান চিন্তা গরিবো। জোরে হঅ না, সুবহানাল্লাহ। আইয়ো না বারা। কিতাবর ভিতর আইস্যে রে, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীত্তুন হঅর খুঁইজ্জে, আল্লার রসুল নবুয়তর নবী হনো কিছু ন হঅর, ন মাতি থাইলান। কিছুক্ষণ ফরদি আল্লাহ হঅদ্দে, ও জিবরিল, আঁর নবী যারে বেশ দেইত ফারে আঁই হোদা দেইত ফারি। জিবরিল রে, এক্কান হাম গরো না। ও জিবরিল, তাড়াতাড়ি বেহেস্তত্তুন হতাইন হঅর লইবান। ওই হঅর গিন লইয়েরে আঁর নবীরে দিবান। আঁর নবী মা ফাতেমারে দিবো। আঁই আল্লাহ দেইত ফারি দে ইয়ান আঁর নবীও জানিবো, দুনিয়ার মানুষও জানিবো। জোরে হঅ না, সুবহানাল্লাহ। এন হনর দেন্নে জিবরিল আমিন তাড়াতাড়ি বেহেস্তত্তুন হঅর আনিলান। অসম্ভব ন। আল্লায় যারে দেইত ফারে ইয়ান ফারে, আল্লার কুদরতি ব্যাপার। কোরআন শরীফত আছে, ইব্রাহিম আলাইহিস সালাম নবী অলর ভিতরে একজন বড় নবী, ন বা? ইব্রাহিম আলাইহিস সালাম নবী অলর ভিতরে একজন বড় নবী। ইব্রাহিম আলাইহিস সালামর হাছে আল্লায় যদি বেহেস্তর দুব্বা ফাটাইত ফারে দে অয়, আর আঁরার নবী ইব্রাহিম আলাইহিস সালামত্তুনও বড় নবী, আঁরার নবীর হাঁছে কা আল্লাহ জিব্রাইল ফেরেশতার মাধ্যমে আল্লায় ফোশাক ফাটাইন ন ফাইত্তো? জোরে হঅ না, সুবহানাল্লাহ। ইয়া বিশ্বাস গরিবল্লাই কোরআন শরীফর আয়াত আছে। بسم الله الرحمن الرحيم. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين وفديناه بذبح عظيم. সুবহানাল্লাহ হঅ না। আল্লাহ হঅ দে দুনিয়ার মানুষ অল, আল্লায় যারে বেজ্জইত্তারে, ইবারে আল্লায় দুনিয়ার মইধ্যে আল্লাহর ফক্কত্তুন নিয়ামত দিয়েরে, আল্লাহর ফক্কত্তুন যে হনো কিছু দিয়েরে ইবারে আল্লায় সাহাইয্য গরে। ইব্রাহিম নবীরে বেহেস্তত ডুবাই দিয়েরে ইসমাইল আলাইহিস সালামরে আল্লায় জহরাত্তুন যুদি বাঁচাইত ফারে দে অয়, আর মা ফাতেমাতুজ জহরারে হঅর দিয়েরে, মা ফাতেমাতুজ জহরার ইজ্জত কা আল্লায় বাঁচাই ন বাঁচাইতো? জোরে হঅ না, সুবহানাল্লাহ। জিবরিল আমিন আইয়েরে খবর ফাটাইল। আঁর নবীরে হঅ দে, রসুল, আল্লায় বেহেস্তত্তুন অনর মাইয়াফোয়াল্লা হঅর ইন ফাটাইয়ে দে। আঁর নবী হঅর এগিন লইলান। লওনর বাদে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহারে হঅর ইয়ান দিলান। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা হঅর এগিন ফিঁদিলান। যেগিন আল্লায় বেহেস্তত্তুন ফাটাইয়ে, দুনিয়ার হঅর এগিনর লয় অইন্য হনো হঅর ন মিলে। সুবহানাল্লাহ হঅ না। এর হঅর এগিন গাত দিয়েরে যেত্তে ইহুদির অনুষ্ঠানত গেলান, দেখে দে ইহুদি অলে এক এক জাগাত্তুন হঅর আইন্যে, এক এক রকমর হঅর ফিন্দি। কিন্তু নবীর মাইয়াফোয়া ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার মতন হঅর হনো কিয়ায় ফিন্দিত ন ফারে। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি বল। ইবার মতন সুন্দর গরি হঅর, ইবার মতন ভালা হঅর, দামি হঅর, সম্মানী হঅর, ইজ্জতি হঅর, হনো কেউ ফিঁদি ন ফারে। জহনত দেন নাই। এক্কান হতা খেয়াল রাইবান, ইহুদি যারা আছে, বিধর্মী যারা আছে, ইতারা সব সময় মুসলমান অলরে টিটকাইত্তো চায়। কি গইত্তো চায় হঅ না? তেঁশরাইবল্লা চায়, টিটকারিবল্লা চায়। এক্কানা গরি যুদি হনো মুসলমানর হঅরে চঅরে হতাবার্তা ব্যতিক্রম অইলে, ইতারা কিন্তু মুসলমান অলরে ইনকারিবো, আঁরা ঢাকো দারা সারা হইত্তেরি। বউত হিন্দু আছে দে, বউত বিধর্মী আছে দে, মুসলমান বইস্যে দে, জাগাইয়ানত্তুন যঅনর ওয়ারে ওয়ারে, ইতারা ফুটল ফানি লিফি দি দিল আঁরা দেক্কি। নাউজুবিল্লাহ হঅ না। হদিয়াত মুসলমানে বইস্যি, নাফাক বাইজ্জি, এনে ওয়ারে ওয়ারে ইবে তারা লিফি দিতো, আঁরা এন্দিকে ফাবিল্লে মা হইতো। আঁরাত্তুন ইবারে যদি সে হনো কারণে হাল্লরে মারা গিয়ে, তে জান্নাত গিয়ে, ইবারে সুসাইতে গেলে, আঁরা যদি হনো কারণে দুয়ারত বইলি, উডনর ওয়ারে ওয়ারে ফাবিল্লে মা হইতো দিবে, ওয়ারে ফুটান ইরে লিফি দি ফেলাইতো। অথচ ইতারা অইলদে নাফাক, মুসলমান ফাক, কিন্তু ইতারা হঅদ্দে আঁরা নাফাক, ইতারা বলে ফাক। জোরে হঅ না, নাউজুবিল্লাহ। ইবা ফলরে ফল হিসাব বুইজ্জে দেরি। মুসলমান অল ফাক আর কাফের অল নাফাক। بسم الله الرحمن الرحيم. إنما المشركون نجس. আল্লাহ হঅদ্দে মুশরিক অল নাফাক। فلا يقربن المسجد الحرام. রসুল অনে হই দঅন, কাফের অল নাফাক, মসজিদর ঢাকদি, হনো ফবিত্র জাগার ঢাকদি কাফের অলে যাইতো নঅ। যারা মক্কা শরীফত গেইয়্যে আল্লাহ হজ গরিবল্লাই, মক্কা শরীফর এরিয়ার ভিতরে হনো কাফেরর জাগা নাই। কিয়া? আল্লায় হইয়্যে দে কাফের অল আল্লার ঘরর হাঁছেও আইত ফাইত্তো নয়। জোরে হঅ না সুবহানাল্লাহ। আইয়্যো না, এবার হতা খেয়াল গরো, খুব তাড়াতাড়ি হইর, অনরা তো খারাপ অই যাইতো পারে। এই মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা হঅর এগিন যুদি সে সুন্দর গরি ফিঁদি ন যাইতো, কাফের অলে ইনকাইত্তো। এই ইনকারানি ইয়ান আল্লাহ কোরআন শরীফত হইয়্যে, খেয়াল রাখন। وإن يكاد الذين كفروا ليزلقونك لما سمعوا الذكر ويقولون مجنون وما هو إلا ذكر للعالمين। আল্লাহ হদ্দে, তোঁয়ারা মুসলমান কাফের অলরে বিশ্বাস গরো দে, কাফের অলরে দঅত দঅ দে, কাফের অলরে মায়া গরো দে। এ মুসলমান অল, কাফের অলে সাম্মে তাইলে ইজ্জত গিনিবো, তোঁয়ারাত্তুন ফিছে যনর ওয়ারে ওয়ারে তোঁয়ারারে টিটকারিবো, ফঅল হইয়েরে মুসলমানরে ডাকিবো। জোরে হঅ না, নাউজুবিল্লাহ। আল্লাহ হদ্দে, কাফের অল সাম্মে তাইলে অ ভাই কেন আছো? ফিছে যাইলে হদ্দে মুসলমান অল গরু গোস্ত হাদে, গদি গরু গোস্তর বাজ্জা হইরে তাসারে, নাউজুবিল্লাহ। আছো থইলে বউত। এনে সাম্মে দিব্বর বউত কিছু অইবো। মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা হঅর এগিন দেহনর ফরদি ইহুদির মাইয়াফুয়া এগুনে হঅদে, এ ফাতেমা, এ রসুলর মাইয়াফুয়া, আঁরা তোঁয়ারে দঅত দি দি, তুঁই গরিব মানুষ, ভালা হঅর লইয়েরে আইন ন ফারিবা, গম হঅর ফিঁদি ন ফারিবা, আঁরা তোঁয়ারে দঅত দি দি, আঁরার অনুষ্ঠানত হারাফ হঅর আনিলি, আঁরার অনুষ্ঠানত ফাড়া ছিড়া হঅর ফিঁদিলি, আঁরা তোঁয়ারে তেছরাইবাল্লা চাইলাম, কিন্তু দেহা যাদ্দে তোঁয়ার হঅর চুরিগিন আঁরাত্তুন বারা বেশি দামি। জোরে হঅ না, সুবহানাল্লাহ। তইলে হঅর চুর যদি হনকিয়া হারাফ ফিঁদে দে অয়, ইবারে যদি হনকিয়া তেছরাই ন দে অয়, মনে গরিবান দে যিবা তেছরায়, ইবাত্তুন কাফেরর অভ্যাস আছে। জোরে হঅ না, নাউজুবিল্লাহ। এইল্লা বউত জাগাত বিয়া শাদিত যদি যা দে অয়, হনকিয়া যদি ফাড়া হঅর চুর যদি ফিঁদি যা দে অয়, হন মাইয়াফুয়া, যিবা সুন্দর হঅর ফিঁদি, হদ্দে ফঅল ইবার উয়ারে ভাত ন হাইস, মান সম্মান তাইলে যাইবো গই। এইল্লা হইরো বউত মাইয়াফুয়া গরত আছে না? মাতো না। আর ইবারে ফঅল হইতে লাইগ্যো দে না। হঅর চুরিয়ে সুন্দর ঠিক আছে, তবে ই হঅর চুরত্তুন বারা কলর ঠিক তাহন ইবা অইলদে বড়। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। মা ফাতেমাতুজ জোহরার হঅর চুর দেহনত দেন নাই। ওই ইহুদির মাইয়াফুয়া হইল, এ ফাতেমা, নবীর মাইয়াফুয়া, তোঁয়ার হঅর চুর দেইয়েরে আঁরা আশ্চর্য গি। হঅর এগিন হন বাজারত ফা ন যায়, হঅর এগিন হন দোয়ানত ফা ন যায়, হঅর এগিন হন অইন্য মিক্কা ফা ন যায়। ফাতেমা, হঅর এগিন হড়ে ফেইয়ো আঁরারে হঅ না। এন হঅর দে নবীর মাইয়াফুয়া ফাতেমাতুজ জোহরার তানা হাবলে জোয়াব দেদ্দে, ইহুদির মাইয়াফুয়া, আঁই হঅর এগিন আঁর বাফত্তুন ফাইয়্যি দি, আঁর বাফে হঅর এগিন জিবরিল আমিনে দিয়ে দে, জিবরিল আমিনর হঅর এগিন লামকানর খোদায় দিয়ে দে। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। তইলে নবীর মাইয়াফুয়া ইজ্জত ফাইয়্যে না? তইলে ইবারে রসুলর মাইয়াফুয়া অলরে যে আল্লায় দেইত ফারে, ইয়ানর বাস্তব প্রমাণ অইলদে আল্লাহর ফক্কত্তুন জিবরাইলর মাধ্যমে রসুলে পাকর মাইয়াফুয়া আল্লায় হঅর ফাটাই দঅন, ইয়ানই বড়। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। আইয়ো না বারা। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা আস্তে আস্তে বড় অর। আর দিনত্তুন দিন আস্তে আস্তে বড় অর, হতা খিয়াল রাইকবেন, আস্তে আস্তে বড় অর। আর দিনর ঘটনা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন আল্লাহর নবী নামাজরত অবস্থাত আছিলেন, নামাজ ফরার অবস্থার মধ্যে আছিলেন। আল্লাহর নবী নামাজ ফরেদ্দে চলার মধ্যে কাফের অল হদুন যাইয়েরে রসুলে পাকর নামাজ ফরা অবস্থাত হদুগুন উঁড়র জোলা, উঁড়র হদিন জোলা হদুন নি রসুলে পাকর ফিট মোবারকত তুলি দিয়ে। জোরে হঅ না, নাউজুবিল্লাহ। আর এক্কানা বড় গরি হঅ। কিয়া? কাফের অলে জিনিস ফাতি আমানতর ব্যাপারে রসুলে পাকরে বিশ্বাস গইত্তো। কিন্তু কাফের অলে ওই তারার মূর্তির বিরুদ্ধে রসুলে পাকে হঅদ্দে তল্লাই, মূর্তির বিপক্ষে রসুলে পাকে হঅদ্দে তল্লাই, কাফের অলে সব সময় রসুলে পাকরে হারাফ মনে গইত্তো। জোরে হঅ না, নাউজুবিল্লাহ। এনে জিনিস ফাতি আমানত রাকিলে রসুলে পাকে আমানত রাকে দে তাল্লাই ইতারা আমানতদার হইতো, কিন্তু রসুলে পাকে যেত্তে ইতারার মূর্তির বিরুদ্ধে হইতো, তহন ইতারা রসুলে পাকরে ফঅল হইতো। নাউজুবিল্লাহ হঅ না। রসুল পাকর মূর্তির বিরুদ্ধে হঅ ন ফারে ইতারা, রসুল পাকরে ফঅল হই, ইবা এতিম হই, গরিব হই, বংশ নেই হই, এইল্লা হই হইয়েরে রসুল পাকরে বেইজ্জত গইত্তো। জোরে হঅ না নাউজুবিল্লাহ। আল্লার নবী যেছলত নামাজরত অবস্থাত আছিলেন, মসজিদে নববীর ভিতর নামাজ ফরা, বাইতুল্লাহ শরীফ নামাজরত আছিলেন। এই সময়র মধ্যে কাফের উনর বোঝা তুলি দিয়ে, যেবার সঅত উগ্গা মুসলমানে দেইলেন রসুল পাক সিজদার মধ্যে আছে। সুবহানাল্লাহ হঅ না। কিতাবর ভিতরে লেইক্কে দে, উনর বোঝা তুলি দেওয়ানর ফরেও রসুল পাক সিজদাত্তুন ন উডে। জোরে হঅ না সুবহানাল্লাহ। কিয়া হইত ফারো না? আল্লার নবী সিজদা অবস্থাত যেত্তে আল্লার সিজদা গরের, ওই সিজদার মধ্যে আল্লার নাম ধরের, আর রসুল পাকর ফিট মোবারকর উডর জোলা আল্লায় তুলি রাখি দিয়ে। জোরে হঅ না সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। আইয়ো না বারা। ইন্দু উগ্গা যাইবার সঅত দেহা যার দে রসুল পাকর ফিট মোবারকর মধ্যে উডর জোলা ইবা তুলি দিলাম। এই হবরগান যাইয়েরে তাড়াতাড়ি যিবা তুলি দিয়ে, ইবার নাম আছিল দে উকবা ইবনে আবু মুহিত। উকবা ইবনে আবু মুহিত উডর জোলা তুলি দিয়ে গিয়ে গই। মানুষ ইবা দেহনর জন্যে তাড়াতাড়ি আঁর নবীর ঘরত হবর দিলেন, ও রসুলর ফরিবার, তোঁয়ারা বই থাইক্কো দে না, রসুল পাকর নামাজরত অবস্থাত উডর জোলা তুলি দিয়েরে নবী সিজদাত্তুন এহনো ন উডের, তোঁয়ারা যাইয়েরে উডর জোলা লই ফেলো, রসুল পাকর সিজদাত্তুন উডিত ফারে ফেন। জোরে হঅ না সুবহানাল্লাহ। এন হনর দের নেই। খুব হতা গেল, এন হনর দের নেই। সাদা আঁর নবীর মাইয়াফোয়ার ভিতরে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা দুঁরিয়ে ঘরত্তুন বাইর অইলেন। বাইর অইয়েরে ওই রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজরত যেডে আছিল, নামাজরত যেডে আছিল, এতে গেলেন। দেহা যার দে উডর বোঝা যিবা রসুল পাকর ফিট মোবারকত আছিল, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা উডর বোঝা ইবা লামাইয়েরে রসুল পাক তইয়েরে সিজদাত্তুন উইট্টে দে। জোরে হঅ না সুবহানাল্লাহ। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু আনহা ইবার রসুল পাকর ফিট মোবারকত্তুন উডর জোলা লই ফেলনর দের নাই, রসুল পাকর সিজদাত্তুন উডিয়েরে হঅ দে, ও ফাতেমা, আঁই নবীরে হষ্ট দিয়ি, উতবা ইবনে আবু শাইবা, আঁই নবীরে হষ্ট দিয়ি, উকবা ইবনে আবু মুহিত, আঁই নবীরে হষ্ট দিয়ি, ইবনে হিশামর ফোয়া আবু জাহেল, আঁই নবীরে হষ্ট দিয়ি, আব্দুল্লাহ ইবনে উবাই। এই ফাতেমা, আঁই এই চাইরো জনরে আঁই নবী বদদোয়া দিয়ি, এগুনর মান সম্মান হোদা নিবো গই, এগুনর শাস্তি আল্লায় গরিবো। জোরে হঅ না সুবহানাল্লাহ। আঁর নবী উট মোবারক ফিরত্তুন মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা যেত্তে উডর জোলা লই ফেলিয়ি, তহন আঁর নবী ইয়াত বইয়েরে, ইয়াত থাকিয়েরে, চারগো মাইনষরে বদদোয়া দিয়ি, বড় বড়, উগ্গুয়ার নাম অইলদে উকবা ইবনে শাইবা, আর উগ্গুয়ার অইলদে উকবা ইবনে আবু মুহিত, আর উগ্গুয়ার অইলদে আবু জেহেল ইবনে হিশাম, আর উগ্গুয়া অইলদে আব্দুল্লাহ ইবনে উবাই। জোরে হঅ না নাউজুবিল্লাহ। আঁর নবী হঅদে এগুন বউত বড় জারগো মানুষ, এগুন বেশি হষ্ট দিয়ে রসুল পাকরে। আঁর নবী হঅদে আঁই এগুনর উঅরে লানত দির, যার উঅরে রসুল পাকে লানত দিয়ে, যারে রসুল পাকে বদদোয়া দিয়ে, যারে রসুল পাকে অভিশাপ দিয়ে, যারে রসুল পাকে হারাপ হইয়ে, লামকানর হোদা ইতারারে হারাপ হঅদে। জোরে হঅ না সুবহানাল্লাহ। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ۔ আল্লাহ আমার নবী, আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি মাওলানা। আইয়ো না বারা, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা আরো বয়স বাড়ই, 15 বছর 5 মাস। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার বয়স 15 বছর 5 মাস। আর মৌলা আলী রাদিয়াল্লাহু তাআলা আনহুর বয়স 21 বছর 5 মাস অথবা 22 বছর হাছাহাছি, 21 বছর উঅরে। এই সময়র মধ্যে আঁর নবীর মাইয়াফোয়ার বয়স 15 বছর 5 মাস। মৌলা আলী রাদিয়াল্লাহু তাআলা আনহুর বয়স 21 বছর 5 মাস অথবা প্রায় 22 বছর মতো। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার বিবার বয়সী, মৌলা আলী রাদিয়াল্লাহু তাআলা আনহুর বিবার বয়সী। সিদ্দিক আকবর আঁর নবীর ভালা মহব্বত গরে, আঁর নবী সিদ্দিক আকবর মহব্বত গরে। একদিন আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু হদ্দে, রসুল, অনর মাইয়াফোয়া বিয়া ন দিবা না? আঁর নবী হদ্দে, আবু বকর, আঁই যদি হিসাবর ঘর ফাই দে, আঁই নবী মাইয়াফোয়া বিয়া দিয়ুম। জোরে হঅ না, সুবহানাল্লাহ। কিন্তু আঁর নবীর যুগর সাহাবায়ে কেরামর ভিতরে এক একজনে এক একখান প্রস্তাব দি, এক একখান অর্ডার দি, হন একখানর মধ্যে রসুলে পাক রাজি নয়, কিয়া হইত্তারো না? আঁর নবী হইয়েতে রাজি অয়, যে জাগার মধ্যে লামকানর খোদার অর্ডার অয়। জোরে হঅ না, সুবহানাল্লাহ। আঁর নবী কি নিজর ইচ্ছা মজিন, ও রসুল অনর মাইয়াফোয়া ইবারে দি ফেলো, ও রসুল অনর মাইয়াফোয়া ইবারে দি ফেলো, আঁর নবী এইল্লা গরি ফাইত্তো নয়। হারন আঁর রসুল পাকর প্রত্যেকখান হতা, প্রত্যেকখান হাজ, বেক্কিন আল্লায় যেইল্লা হয়, এইল্লা রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইল্লা গরি গিয়ে দে, সুবহানাল্লাহ হঅ না। আঁর নবী নিজর পক্ষত্তুন কিছু ন হয়ও, ন গরেও। বিসমিল্লাহির রহমানির রহিম। ওয়া মা ইয়ানতিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। সুবহানাল্লাহ। আল্লাহর নবী হনো কিয়ারে হনো প্রস্তাব ন দে। অ ন হয় কিয়া, আল্লাহর পক্ষত্তুন যেত্তে অর্ডার অইবো, এত্তে আঁর নবী হইবো। মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার বয়স 15 বছর 5 মাস। মৌলা আলী রাদিয়াল্লাহু তাআলা আনহুর বয়স 21 বছর 5 মাস, 21.5 বছর প্রায়। এই অবস্থার মধ্যে আঁর নবীর মাই, নবীর সাহাবা অলর ভিতরে আবু বকর সিদ্দিক, ওমর রাদিয়াল্লাহু তাআলা আনহু, ইতারা হদ্দে, এ মৌলা আলী, আঁরা এক্কান তোঁয়ারে ফরামর্শ দির। ফরামর্শ কি হইত্তারো না? তুঁই মৌলা আলী রসুল পাকর সামনে বইবা, আর আঁরা বেক্কুনে তোঁয়ার ব্যাপারে প্রস্তাব দিয়ুম। নবী রাজি অইলে তুঁই নবীর মাইয়াফোয়া বিবা গরি ফারিবা দে। জোরে হঅ না, সুবহানাল্লাহ। সবসে আলা হামারা নবী, সবসে ওয়ালা হামারা। গামজদা করে যা মুস্তাহাক যে হ্যায়, গামজদা করে যা মুস্তাহাক যে হ্যায়, বেকসোঁ কা সাহারা হামারা নবী, সবসে আলা ওয়ালা হামারা নবী, সবসে আলা হামারা নবী। রসুল পাকর নাঁত দুরূদ শরীফ ফরি দে, অনরা মনোযোগখান আঁর মিক্কা আনিবার লাই, মনোযোগখান মেহেরবানি গরি আঁর মিক্কা দিয়ন। کون دیتا ہے دینے کو مساوی، کون دیتا والاحساس ہمارا نبی سب سے اعلیٰ و اعلیٰ ہمارا نبی سب سے اعلیٰ ہمارا نبی۔ আবু বকর সিদ্দিক ফরমাদ্দে, মৌলা আলী রাদিয়াল্লাহু আনহু হদ্দে, মৌলা আলী রাদিয়াল্লাহু আনহুর ব্যাপারে আবু বকর সিদ্দিক, ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুমা হরে, মৌলা আলী, তুঁই রসুল পাকর সাম্মে দি বইবান। আঁরা রসুল পাকর সাম্মে যেত্তে বইস্যুম, এ সমত আঁরা তোঁয়ার ব্যাপারে রসুল পাকরে আঁরা হইয়ুম, নবীরে রাজি গইজ্যুম, মা ফাতেমাতুজ জহরারে তুঁই মৌলা আলী বিয়া শাদি গরিত ফারিবান। জোরে হঅ না, সুবহানাল্লাহ। এ হতাত্তুন এক্কান জিনিস বুঝা যাদ্দে, এ হতাত্তুন এক্কান জিনিস বুঝা যাদ্দে, হনো উগ্গা ফোয়া যুদি ভালা অয়, মাইয়াফোয়া যুদি ভালা অয়, মরতফোয়ার বঅর গুষ্টি, যে হনো কিয়া মরতফোয়ার বঅরত, অথবা যে হনো কিয়া মাইয়াফোয়ার বঅরত, উগ্গা সুয়ারিশ গরনর সুযোগ আছে, গরন্নান ভালা। জোরে হঅ না সুবহানাল্লাহ। স্বার্থল্লাই নয়, টিঁয়াল্লাই নয়, ফইসাল্লাই নয়, হেবিল্লাই নয়, ইতারাল্লাই ইতারাল্লাই বাধা দিবার নিয়ত নয়। বলে গরি কইবান দে, মাইয়াফোয়া ইবাও ভালা, ইতার ফোয়াও ভালা, ও তোঁয়ার মইধ্যে মাইয়াফোয়া ইবা যুদি আনিলি, তোঁয়ার ঘরত শান্তি অইত ফারে, আঁরাত্তুন ভালা লাগের, আঁরার ফরামর্শ। জোরে হঅ না সুবহানাল্লাহ। এরকম ফরামর্শ দঅন ভালা কিয়া? হারন উগ্গা ভালা মাইনষল্লা, ভালা মানুষল্লা যুদি আত্মীয়তা গরে দে অয়, দুনোজন যুদি সে ভালা গরে দে অয়, আল্লাহ ইতারার ফরিবারত আলেম, হাফেজ, বুজুর্গ, কামেল মানুষ আল্লাহ দুনিয়াত আনি দে। জোরে হঅ না সুবহানাল্লাহ। এতল্লা যারা বুজুর্গ ব্যক্তি, যারা কামেল মানুষ অইয়্যে, দেইবেন ইতারা বাফও ভালা, মাও ভালা, আল্লায় ফোয়া দিয়ে দিবে তো জগৎ বাছা, বা অলি আল্লাহ, জোরে হঅ না সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। আইয়ো না বারা। মৌলা আলী রাদিয়াল্লাহু আনহু রসুল পাকর সাম্মে বইলান 21 বছর 5 মাস। এ অবস্থার মধ্যে মৌলা আলী রাদিয়াল্লাহু তাআলা আনহু আমিক্কা অই থাইক্কে। সুবহানাল্লাহ হঅ না। কিতাবর ভিতরে আছে দে, যিবা নাকি বিবার প্রস্তাব দিয়ে, যিবা বিয়াত, ইবা মিক্কা অই থায়। এক সময় আঁরা ছোড থাকতে দেইক্যি, বিয়ার দিন দুলা থাইক্তো দে এমিক্কা অইয়েরে এক্কান বিছিন দি, নুয়াল হঅর দিয়েরে এমিক্কা অই থাইক্তো না? মাতো না। এহন দুলা কি এমিক্কা থায় নাকি উঅর মিক্কা হঅ না? হুজুর, দুলা এমিক্কা থায় দে নয়, মাইয়াফোয়া যিবা নে, ইবা চাইর মিক্কা চাআত থায় দে। জোরে হঅ না, নাউজুবিল্লাহ। ইয়া, ইবা চাইলে মিক্কা, মাইয়াফোয়া তো আর মিক্কা ন চায়, হন যুগত এডে হত্তুন ভালা মানুষ। আইয়ো না বারা, মৌলা আলী রাদিয়াল্লাহু আনহু এমিক্কা থাহন মানে আদব হনা, হনা এমিক্কা থাহন, কিতাবর ভিতরে লেখের দে মৌলা আলী রাদিয়াল্লাহু আনহু রসুল পাকর চেহারা মুবারক উজু ন চাই, যেইরে বইস্যি থাইক্কে দে হইক্কে, এমিক্কা হনা, নিচে মিক্কা দায়ি, ইবারে হঅ দে সম্মান, ইবারে হঅ দে ইজ্জত, সুবহানাল্লাহ হনা। এ অবস্থার মধ্যে সিদ্দিক আকবরে রসুল পাক উজু চাই থাইক্কে। ওমর ফারুক সিদ্দিক আকবর উজু, সিদ্দিক আকবর ওমর ফারুক উজু। আবার দুনোজনে রসুল পাক উজু চাই থাইক্কে, হনে হইবো, হার হতা রসুল পাকে রাখিবো, এইল্লা চিন্তাত আছে, ডরে হনো কেউ নবীরে হতা ন হঅর, জোরে হঅ না সুবহানাল্লাহ। এর হইবো হই গেইয়্যে দে না, কিন্তু যাইয়েরে হতা হইতে সাহস ন ফার কিয়া? রসুল পাকর সাহাবা আবু বকর সিদ্দিক, ওমর ফারুক রাদিয়াল্লাহু আনহু জানে দে, বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানু লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। সুবহানাল্লাহ হঅ না। আল্লাহ হইয়ে দে রসুল পাকর সাম্মদি বেতাইল্লা ডঁর হতা হইলি, বড় আওয়াজে হতা হইলি, বেতাইল্লা হতা হইলি, বেতাইল্লা হনো কিছু তুইল্লি, আল্লাহ হঅদ্দে আবু বকর, তোঁয়ার এবাদত গইল্লো, ওমর তোঁয়ার এবাদত কবুল অইলো। নবী পাকর সাম্মদি বড় আওয়াজে হতা হইলি, বেতাইল্লা হতা হইলি, তোঁয়ারার এবাদত বেক্কিন খোদায় হাডি ফেলাইবো। জোরে হঅ না, সুবহানাল্লাহ। এতাল্লাই রসুল পাকর সাহাবা অলে হতা হইতে চিন্তা গরে, রাতিক্কা রসুল পাকর মনত কষ্ট আইনলি, বড় আওয়াজে হতা হইলি, আঁর নবী যদি হঅ দে, ও ওমর ন মাইত্তো, মাইত্তো কিল্লাই হইলি, আঁই উমর ফারুকর, সিদ্দিক আকবরর এবাদত যদি সে হনো আঘাত আইয়ে দে, এখন ইতারাও চিন্তা গরের। মৌলা আলী রাদিয়াল্লাহু তাআলা আনহু মনত্তুন খুলিয়েরে হনো হতা ন হর, আর রসুল পাক অইয়ো সহজে কেয়ার গান কেয়ার ন হইয়েরে, আঁর নবীও বই থাইক্কে। জোরে হন না সুবহানাল্লাহ। রসুল পাকর ইচ্ছা, রসুল পাক হদে আঁই কেন হইম, ভালা হারাপ আঁর নবী জানে। কিয়া যে হনো এক্কান ব্যাপারে রসুল পাকর হাছে হনো কিয়া যঅনর উয়ারে উয়ারে লামকানর খোদা জিবরিল আমিনরে ফাটাই, ইবার মনর হবর ইয়ান রসুল পাকে হইত ফারে। জোরে হন না সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। ইল্লা হাদিস শরীফত আছে। হাদিস শরীফত ইল্লা আছে। আঁর নবী একদিনে সাহাবায়ে কেরাম অক্কল বইস্যি, মানুষ উগ্গা আইস্যে ও। মানুষ উগ্গা আইস্যে, আইস্যে দে না। মানুষ ইবা আইয়েরে আঁর নবীরে হদে, ইয়া রাসূলুল্লাহ, আঁই আইস্যি দে, আইয়ুল ইসলামা খায়রা, ইসলামর হন হাম্মান বেশি ভালা, ইয়ান আঁই ফুছার লইবাল্লাই আইস্যি দে। আঁর নবী হদে, তুতইমুত তাআম ওয়া তুকরিউস সালাম আলা মান আরাফতা ওয়া মান লাম তারিফ। সুবহানাল্লাহ হঅ না। আঁর নবী হদে, ইসলামত বড় হাম অইয়ে দে হানা হাবন, ইসলামত বড় হাম অইয়ে দে মানুষরে দেইলে সালাম গরন। সুবহানাল্লাহ হঅ না। কিতাবর তো এ হাদিসর ব্যাখ্যার ভিতরে আইস্যে দে যে মানুষ যিবা রসুল পাকত্তুন ফুছার লইতে গেইয়ে, মানুষ ইবাত্তুন দুইয়ান ডঁর ডঁর দোষ আছিল। এক্কান দোষ অইলদে হনো কিয়ারে হানা ন হাবাইতো, আর এক্কান দোষ অইলদে হনো কিয়ারে সালাম ন গইত্তো। নাউজুবিল্লাহ হঅ না। যিবাই ফুছার লইয়ে, ইবার দিলর ভিতরে, ইবার মনর ভিতরে, ইবার হতার ভিতরে আঁর নবী জানিত ফাইজ্জে দে, মানুষ ইবা মাইনষরে হানা ন হাবায়, মানুষ ইবা মাইনষরে সালাম ন গরে। এতল্লাই আঁর নবী হদে, তুঁই মাইনষরে সালাম দিবা, মাইনষরে হানা হাবাইবা, ইয়ান অইলদে ইসলামল্লা বড় হাম। জোরে হঅ না সুবহানাল্লাহ। তইলে হনে কি দুষি গেইয়ে না রসুল পাকে জাইন্তু, কেনে আল্লায় জানাই দে দে এনে। সুবহানাল্লাহ হঅ না। আর এক্কানা বড় গরি। মৌলা আলী তাআলা বৈঠক, সিদ্দিক আকবর, ওমর ফারুক তাআলা বৈঠক। হতন বাদে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুচকি হাসি দিলেন। সুবহানাল্লাহ হঅ না। আল্লাহর নবী হাসি তিন প্রকার। উগ্গা অইলদে তাবাসসুম, উগ্গা অইলদে দেহেক, আর উগ্গা অইলদে কাহকাহা। হয়ান হইলাম? তিন প্রকার। হ প্রকার হঅ না? প্রত্যেকটা জিনিস তিন ভাগে ভাগ। এক্কান অইলদে দেহেক মানে যিয়ান আঁরা আঁসি দাঁত দেহা যায়। আর কাহকাহা মানে যিয়ানত ঠারা দেহা যায়। আর তাবাসসুম মুচকি মানে যিয়ানর দ্বারায় সামনর দুনুয়া দাঁত মোবারক দেহা যায়। মা আয়েশা সিদ্দিকা ফরমাদ্দে, মা রাআইতুন নাবিয়্যা, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ইল্লা তাবাসসুমা। মা আয়েশা ফরমাদ্দে, আঁই আয়েশা সিদ্দিকা রসুল পাকরে হনোদিন ডঁর গরি আঁসতে ন দেখি, ঠারা মোবারক দেহাই আঁসতে ন দেখি। আঁই সব সময় রসুল পাকরে দেইখতাম দে, চেহারা মোবারকত মুচকি মুচকি আঁইসতো, নবী হনোদিন চেহারা মোবারক হালা ন গইত্তো। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। এখন আঁর নবী কিনি গরি মুচকি আঁসে হদে, আবু বকর রাদিয়াল্লাহু তাআলা আনহু এক্কা চাইলেন, ওমর রাদিয়াল্লাহু তাআলা আনহু চাইলেন, হনো কিয়ার ফক্কত্তুন হনো প্রস্তাব ন দের, হনো হতা ন হর। এ অবস্থার মধ্যে আঁর নবী হদে, এ আলী, তুঁই কিল্লাই আঁই নবীর দরবারত আইস্যো, আঁই নবী জানি। সুবহানাল্লাহ। আর এক্কানা হঅ না। তুঁই কিল্লাই আইস্যো আঁই নবী জানি, আঁর আল্লায় জানাই দি। আলী রে, তুঁই আইস্যো দে, আঁর মাইয়াফোয়া ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার বিয়ার উপলক্ষে। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি। ও তুঁই আইস্যো দে, আঁর মাইয়াফোয়ার বিয়া উপলক্ষে। আলী, তোঁয়াত্তুন আঁরে কিছু হওয়া ফইত্তো নয়। মৌলা আলী রে, তোঁয়ার ব্যাপারে আঁই নবী জানি, আর আঁর মাইয়াফোয়া ফাতেমাতুজ জোহরার ব্যাপারে আঁই নবী জানি। তোঁয়ার ব্যাপারেও জানি, আঁর আঁর মাইয়াফোয়ার ব্যাপারে জানি, আঁই নবী জানি দে নয়, আঁর দোনোজনর ব্যাপারে লামাকানর খোদায়ও জানে। জোরে হঅ না সুবহানাল্লাহ। নবীয়ে হদ্দে, তোঁয়ার ব্যাপারে আঁই নবী জানি, তোঁয়ার ব্যাপারে, আঁর মাইয়াফোয়ার ব্যাপারে আঁই নবী জানি, আর তোঁয়ারা দোনোজনর ব্যাপারে আঁই নবীও জানি, লামাকানর খোদায়ও জানে। সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ, খোদা নবীও জানে। আল্লাহ জানে। মওলা আলীরে, তুঁই আঁই নবীর মাইয়াফোয়া বিয়া গরিবাল্লাই চঅ। এই মওলা আলী, মন ছোড় ন গইজ্জো, কিছুক্ষণ আগদি আঁই নবী অর্ডার ফেয়ি দি, আঁই নবী জানিত ফারিগি দি আল্লাহর ফক্কত্তুন, রসুলে অনর মাইয়াফোয়া মওলা আলী রাদিয়াল্লাহু তাআলা আনহুল্লাই বিয়া দিবান দে। জোরে হঅ না সুবহানাল্লাহ। এতল্লাই বুড়া বুড়ি অল হয়, ইয়ান আল্লাহর ফক্কত্তুন কলম, কুদরতর কলম। بسم الله الرحمن الرحيم. ومن آياته أن خلقنا لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. সুবহানাল্লাহ হঅ না। আল্লাহ হদ্দে বিয়া শাদির ব্যাপার ইয়ান হইলে হইত্তার না। সূরা রুম, সূরা রুমর 21 নম্বর আয়াত। আল্লাহ হদ্দে, ومن آياته أن خلقنا لكم من أنفسكم أزواجا। তোঁয়ারে আঁই আল্লাহ যিবা বিয়া গরাইয়্যি, আঁই আল্লাহ তোঁয়ারে যিবাল্লাই বিয়া শাদির ব্যবস্থা গইজ্জি, ইবারে আঁই আল্লাহ তোঁয়াত্তুন ইবারে বানাইয়্যি। সুবহানাল্লাহ হঅ না। মরদফোয়ার বাম ফাজর আড্ডিত্তুন যিবা বিয়া গরে ইবারে আল্লাহ বানাইয়্যি। কিল্লাই হইত্তার না, لتسكنوا إليها। মরদফোয়া মাইয়াফোয়া ইবার আতত সুখ ফাইবাল্লাই, মাইয়াফোয়া ইবা মরদফোয়ার আতত সুখ ফাইবাল্লাই। وجعل بينكم مودة ورحمة। আল্লাহর ফক্কত্তুন মরদফোয়ারে মাইয়াফোয়া ইবারে দেইত ফারিবাল্লাই, মাইয়াফোয়া ইবারে মরদফোয়া দেইত ফারিবাল্লাই আল্লাহর ফক্কত্তুন রহমত দে, আল্লাহর ফক্কত্তুন ভালাবাসা দে। আল্লাহ, إن في ذلك لآيات لقوم يتفكرون। বন্দারে, বাঁশখালীর 6 নম্বরর মইধ্যে মরদফোয়ার বাড়ি, আর 7 নম্বরর মইধ্যে মাইয়াফোয়ার বাড়ি। ওই 7 নম্বরর মাইয়াফোয়া ইবাল্লাই, 6 নম্বরর মরদফোয়াল্লাই, 6 নম্বরর মরদফোয়াল্লাই, 7 নম্বরর মাইয়াফোয়াল্লাই, 7 নম্বরর মাইয়াফোয়া ইবাল্লাই, 6 নম্বরর মরদফোয়াল্লাই। এদ্দুর দূর যিয়ান আত্মীয়তা, ইয়ান অইয়্যে দে আল্লাহর কুদরতর কলম মাইরগি দে, এতল্লাই অদে। জোরে হঅ না, সুবহানাল্লাহ। আল্লাহ হদ্দে ইয়ান এক্কান আল্লাহর কুদরতি কলম, আল্লাহর কুদরতি কলম। মওলা আলী হদ্দে, রসুল, অনে মওলা আলী লাই, অনর মাইয়াফোয়ার বিয়া শাদির ব্যবস্থা গরন। আঁর নবী ওয়ারে ওয়ারে মুচকি হাসি হদ্দে, যিয়ানত আল্লাহ খুশি, ইয়ানত আঁর নবী খুশি। সুবহানাল্লাহ হঅ না। আর এক্কানা বড় গরি হন। আঁরা বেক্কুনে চাই দি আল্লাহ খুশি গরিবাল্লাই। সুবহানাল্লাহ হঅ না। নবী ছাড়া নাই সাহারা, জানো দুনিয়াওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া। আইয়ান আবার তাড়াতাড়ি গরি খিয়াল গরন। আল্লায় হই দিলান, রসুল, মওলা আলী রাদিয়াল্লাহু আনহুল্লাই অনর নবী মাইয়াফোয়ারে বিয়া দন। আঁর নবী হদ্দে, এই মওলা আলী, তুঁই আইস্যো দে আঁর মাইয়াফোয়ারে বিয়া গরিবাল্লাই, আল্লাহর ফক্কত্তুন অর্ডার অইয়্যে, আঁই নবী আঁর মাইয়াফোয়ারে তুঁই মওলা আলীল্লাই বিয়া দিবাল্লাই। জোরে হঅ না, সুবহানাল্লাহ। আলী, তুঁই বিয়া গইত্তো আইস্যো, আঁই নবী তোঁয়ারে আঁর মাইয়াফোয়ারে বিয়া দিয়ুম, কিন্তু মওলা আলীরে, তোঁয়াত্তুন কি আছে হঅ? হঅ না, তোঁয়াত্তুন? কিন্তু আঁর নবী জানে না, জানে হঅ না? আঁর নবী জানে, কিয়া হইত্তার না? আল্লায় জানাই দে দে, জানে দে। হদ্দে মওলা আলী, তোঁয়াত্তুন কি আছে? হদ্দে ইয়া রাসূলুল্লাহ, আঁত্তুন টেঁয়া জমা নাই, আঁত্তুন ফইসা জমা নাই, আঁত্তুন উগ্গা লোহার বর্ম, যুদ্ধ, উগ্গা বর্ম, লোহার বর্ম উগ্গা আছে। আঁর নবী হদ্দে, এ মওলা আলী, যিবা বর্ম আছে, যুদ্ধর লোহার বর্ম যিবা আছে, ইবা আনো গই, ইবা আনিয়েরে আঁই নবী সামুই দি দঅ, আঁর মেইফোয়া তোঁয়ারে বিয়ার ব্যবস্থা গরি দিয়ুম। জোরে হঅন সুবহানাল্লাহ। লোহার বর্ম যিবা আছে, ইবা লইয়েরে আইলান। মওলা আলী আননর ফরদি আর দের ন গরে, আঁর নবী ইয়াত মইধ্যে ওসমান বিন আফফান অথবা হনঅ উগ্গা মানুষরে লোহার বর্ম যিবা আছে, ইবা বেচি ফেলাইলান, বেচিয়েরে টিঁয়া ফাইয়ে দে 470 দেরহাম। হফিজে হঅ না? মাতো না, 470 দেরহাম। এনে ইয়াত বেচি অনর দেন, ইয়াত বেচিয়েরে রসুল পাকে টিঁয়াগুন লইয়েরে, এই মওলা আলী, তোঁয়ার বর্ম বেচি 470 দেরহাম নবী ফেলান, এগুন কিছু জিনিস কিনিলান, আর কিছু মওলা আলীরে তানহর মহরানা বাবদ ব্যবস্থা গরি দিলান। জোরে হঅ না সুবহানাল্লাহ। আর একবার বড় হন, আর বড় গরি হন সুবহানাল্লাহ। যাক, হতা আন সমঝ যায়, যেদিনত্তুন বড় কিছু ন চায়, ইতারও তো ন চায়, ইতারও তো ন চায়। বিয়া রাখতো, ওই বিয়াল্লা বুলি, মাওলা আলীল্লা মা ফাতেমাতুজ জাহরা তানহার বিয়ার ব্যাপারে রসুল পাকে দোয়া গইল্লান, আল্লাহ, আঁর ফাতেমার হায়াত দিও, আল্লাহ, মওলা আলীর হায়াত দিও, আল্লাহ, মা ফাতেমা, মওলা আলীর সংসার ইয়ানরে আল্লাহ সুন্দর গরি দিও হইয়েরে নবী দোয়া গইজ্জে। জোরে হঅ না সুবহানাল্লাহ। যিয়ানত নবী দোয়া গইজ্জে, যিয়ানর ব্যাপারে রসুল পাক দোয়া গইজ্জে, সংসার ইয়ানরে হইল্লা সংসার অই গেছে অন। মওলা আলী রাদিয়াল্লাহু তাআলা আনহু, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার দুখ বুঝে, আর মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা মওলা আলী রাদিয়াল্লাহু তাআলা আনহুর দুখ বুঝে। জোরে হঅ না সুবহানাল্লাহ। নবীর মাইয়াফোয়া অনর ফরেও হনদিন মওলা আলী রাদিয়াল্লাহু তাআলা আনহুর ঘরত যাইয়েরে হাজ হরম বন ন গরে, বেতাইল্লা ব্যবহার ন গরে, মা ফাতেমাতুজ জোহরা চাইলে ফান লাইলি, মওলা আলী রাদিয়াল্লাহু তাআলা আনহু ডঁর হতা হইতে তো যাইতে ইমামুল আম্বিয়ার মেইফোয়া, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা ন অনর ফরত্তুন ধরি, এমন ভাবে সুন্দর ব্যবহার গইত্তো দে, মওলা আলী রাদিয়াল্লাহু তাআলা আনহু মা ফাতেমাতুজ জোহরার সংসার ইয়ানরে অত্যন্ত শান্তির সংসার হই, জোরে হঅ সুবহানাল্লাহ। আইয়ন এক পুরা মিক্কা এক্কান হতা হই। মওলা আলী রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে মা ফাতেমাতুজ জোহরা, একদিনর ঘটনা, মওলা আলী রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর মাইয়াফোয়া অলর ভিতরে ওসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু, যিবা রসুল পাকর মাইয়াফোয়া উম্মু কুলসুম জনক, যিবা ইবা বিয়া গইজ্জে ইবা। ওই উসমান রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীর যে জামাই, একদিন উসমান রাদিয়াল্লাহু তাআলা আনহু ফইসাআলা, উসমান গনি মানি ফইসাআলা, আঁর নবীরে দাওয়াত দিলান, নবীর হদুন সাহাবায়ে কেরাম দাওয়াত দিলান, আঁর নবী হদ্দে, ও আঁর সাহাবা অল, আঁর উসমান, আঁর ঝি জামাই তোঁয়ারারে দাওয়াত দিয়্যি, তোঁয়ারাত্তুনও যা ফরিবো, আঁই নবীও যাইয়ুম, এই মওলা আলী, তুঁইও যাইবা, জোরে হন না সুবহানাল্লাহ। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দাওয়াত ইয়ান বেক্কুনরে হই। আঁর নবী যার, যাইয়েরে ওসমান রাদিয়াল্লাহু আনহুর ঘরত হানা হাইতে গিয়ে, খুব হতা খেয়াল, ইয়ে তেক্কা সংসারী হতা আছে। হানা হাইতে যাইতে গিয়ে, আঁর নবীর ওসমান রাদিয়াল্লাহু তাআলা আনহুর ঘরত হানা ফিনা বেক্কিন হা শেষ অইয়্যে, এড়ে দোয়া গইজ্জে। ওসমান রাদিয়াল্লাহু তাআলা আনহু নবীর ফিছে যাইবার সত এক কদমর বিনিময়ে উগ্গা উগ্গা গোলাম আজাদ গইজ্জে। রসুল পাকর হানা হাবাইয়েরে ওসমান জিন্নুরাইন খুশি, নবীর সাহাবা খুশি, নবী খুশি, মনে গরিবেন দে আল্লাহ খুশি, জোরে হন না সুবহানাল্লাহ। এহন হানা হাইতে গেইয়্যে দে, দাওয়াত হাইতে গেইয়্যে দে, এর ভিতর মওলা আলী রাদিয়াল্লাহু তাআলা আনহু গেইয়্যে, ইবা আলী রাদিয়াল্লাহু তাআলা আনহু দাওয়াতত যাইবার সত চেহারা মোবারক খুব খুশি আছিল। এত্তুন বলে আইবার সত ঘরত আই, দেহা যার দে চেহারান হালা গরি ফেলাইয়্যে। মা ফাতেমাতুজ জোহরা হদ্দে, স্বামীরে, অনর চেহারান হালা কা গরি ফেলাইলান? অনে তো এত্তুন যাতে চেহারা সাফ গরি গেলান, এহন অনর চেহারান হালা কা, অনত্তুন হনো অসুবিধা লার না? অনত্তুন হনো হারাফ লার না, অনত্তুন হনো চিন্তা লার না, অনত্তুন হনো ফেরেশানি লার না, অনত্তুন হনো সমস্যা অইয়ে না। ও স্বামী, অনর মনর দুঃখান আঁই ফাতেমারে বুঝাই ফারিবান। জোরে হন সুবহানাল্লাহ। ইয়াত্তুন এক্কান সংসার জীবনর হতা খেয়াল রাখিবান দে। যারা মা বইন আছন, অনরা ইয়াত্তে এক্কান হতা হইর, আগদি জামাইর বেফারে ঘরত গলতে, ঘরত্তুন বাইরতে, যেহান এক্কান বেফারে, অনরার মা অলে, অনরার দাদি অলে, জামাইরে হনো হতা হইবার আগদি জামাইর চেহারা চাইয়েরে হতান হইতো দে। সুবহানাল্লাহ হঅ না। জামাইর চেহারা হালা অইলে বেতাইল্যা হতা ন হইতো, আতিক্কা স্ট্রোক গরিবো। জামাইর টেনশন তাইলে বেতাইল্যা হতা ন হইতো। যদি এহান্তর টেনশন তাইলেও বউ হইতো দে, ও টেনশন ন গরিগো, আল্লায় যেন গরেন। সুবহানাল্লাহ হঅ না। ইয়া তো বউত সময় দেহা যায় দে জামাইর টেনশন গইল্যে, বউ আরো হতা এক্কান হইরে হঅ টেনশন গরদ্দে না, গোটা দিন ভর বাড়ি ঘরর হনো হবর লই না। ইয়া জামাইর টেনশনে বউত মরদফোয়া স্ট্রোক গরি মারা যাদ্দে আছে না নাই? মরদফোয়া স্ট্রোক গরি মরি গিয়ে গই, এহন বউত্তুন ফোয়া লইয়েরে ফারাত যাইয়েরে মাগি হা ফরদ্দে বউত আছে। খবরদার, জামাইর চেহারা চাইয়েরে, চেহারা হাসি খুশি আছে, অনে হনো এক্কান জিনিস আরাই দিবেন, চেহারা ফেরেশানি মিক্কা আছে, কি হারনে চেহারা ফেরেশানি অইয়ে, ইয়ান ইবাত্তুন ফুছল লই চাইবেন। সুবহানাল্লাহ হঅ না। মা ফাতেমাতুজ জোহরা মোর আলী রাদিয়াল্লাহু আনহু চেহারা মুবারক যেত্তে হালা অই গিয়ে, ফুছাইল, স্বামী, কি ব্যাপার? এই ফাতেমা, আঁর চেহারা হালা গইজ্জে কিল্লাই হইত ফারো না? আঁত্তুন অসুখ লাগেদ্দে নয়, আঁত্তুন হনো কিছুর চিন্তা আছে দে নয়, আঁত্তুন এক্কান চিন্তা লাগের, কি হইত ফারো না? ওসমান রসুল পাকর ঝি জামাই, আঁই মওলা আলী রসুল পাকর ঝি জামাই ন না? ওসমান যদি রাদিয়াল্লাহু তাআলা আনহু যদি রসুল পাকরে দুয়া ভাত হাবাইত ফারে দে অয়, আঁই মওলা আলীত্তুনও কি মনে ন হঅর না রসুল পাকরে দুয়া ভাত হাবাইবল্লাই? জোরে হঅ না সুবহানাল্লাহ। আঁর বাপ হিন্দুস্তানি আলেম আছিল। তে আঁর বাপর এক্কান অভ্যাস আছিল দি, আঁরা বেরে ছোড আছিলাম। এনে মাসে, 6 মাসে, 5 দিনে একবার, হমত অইলে 2 মাসে একবার আঁর নানারে দঅত দিয়েরে আঁর বাপে নিতো। আঁই হইতাম, অনত্তুন আঁর নানা হুজুরকে কিয়াল সব সময় দঅত দন? হদ্দে ফুত, ঝিয়ে ফালে দে বাপে, ঝি ফালে দে হষ্ট গরি, এক্কানা অউর বাড়িত যাইয়েরে বইবো, হাইবো, লইবো, এইল্যা অশ গরিয়েরে। হদ্দে মেইফোয়ার বাপ যেত্তে মেইফোয়ার অউর থাইয়েরে সম্মান ফায়, তহন মেইফোয়া ইবা ফালিবার সমত যেতান হষ্ট গইজ্জে, এগিন বেক্কিন ভুলি যায়, ঠিক কিনা হঅ না? আর যদি সে মেইফোয়ার জামাই অনে যদি দঅত দি যদি আনে দে অয়, তইলে তো ভালা, আর যদি সে নাউজুবিল্লাহ, খবরদার, ইবারে আনিবেন, ইবারে দঅত দিবেন, ইবা অইয়ে দে অনল্লা বুলি এক ধরনর বাপর সমতুল্য। বাপ ন হইয়ন, বাপর সমতুল্য হইবেন, ডাইরেক্ট বাপ নয়, আঁর বাপর সমতুল্য। ডাইরেক্ট বাপরে বাপ হইবেন, আর গুনরে বাপর সমতুল্য হইবেন। যদি ডাইরেক্ট অদে অদে বাপ মনে গরো দে অয়, আঁর নবী হদ্দে তুঁই এক্কান বড় কুফরি গরি গিয়ো, তোঁয়ার বাপর অবদান, আর তোঁয়ার অউর অবদান, তোঁয়ার মার অবদান, আর তোঁয়ার অনর অউরির অবদান বেশ কম আছে না নাই? মাতো না। অবা, খেয়াল রাইক্কন, এতল্লাই ডাইরেক্ট বাপ ন হইয়ন, আব্বু হইলে অনর বাপ মাতিলেও সমস্যা আছে। অনে এনে মৌ ডাকন, আর কিছু ডাকন না। কিন্তু আব্বু ন হইবেন কিয়া? হারন আঁই ইয়ান হইতে চাইদ্দি, বাপে যদি সে হদ্দে অয়, ও ফুত, তোরে আঁই ডাক্তরহানাত ছোডত্তুন বড় গরি হষ্ট গরি, আঁই তোল্লা এতা হষ্ট গইজ্জি, তোর অউররে যে ময়া গরি ডাইক্কস, এইল্যা ময়া গরি আঁরে একদিনও তো ন ডাকস, এইল্যা বউত আছে না নাই? আর মা আল্লাহ গইজ্জন, খবরদার। মার গা মা তো মারে মা ন ডাকিয়েরে, হালা মা বা অইন্য কিছু ডাকিবেন। অনর মাও আছে, অউরিও আছে। অনে যদি অউরিরে হন দে অয়, আম্মা ভাত হাইয়ো না, অনর মা হইবো দে ফুত, আঁরে ফুছন ন লইয়েরে অউরিরে মা হদ্দে না, মার মন ছোড অইবো দে। খবরদার, ইন খেয়াল রাখিবেন। বাপর দে মার সম্মান বেক্কুন বড়। সুবহানাল্লাহ হঅ না। আল্লাহ হদ্দে, আল্লাহ দে রসুলর ফরদি খোদার জমিনর সবচাইতে তোঁয়ারাল্লাই বড় মুরব্বি, এগুন অইলদে জন্মদাতা মা বাপ দুনোজন। সুবহানাল্লাহ হঅ না। আর এক্কানা বড় গরি হঅ। যে কারা কইলাম সালাম দে। মওলা আলী রাদিয়াল্লাহু আনহু চেহারা মোবারক যেত্তে হালা, মা ফাতেমা জোহরা ফুছার লইলেন, এ স্বামী, কি চিন্তা? হদ্দে মওলা আলী, এ ফাতেমা, হনো চিন্তা নাই। আঁরার মনে হদ্দে, নবীর মনে হদ্দে দুয়া হানা হাবাইবার লাই, আঁত্তুন তৌফিক নাই। এন হন দেন নাই, মা ফাতেমা তুজ জোহরা হদ্দে, স্বামীরে, অনে চেয়ারা হালা ন গরিবান, হানা হাবনর ইচ্ছে গরিয়ুম দে আঁরা, হাবাইবো দে লামকানর হোদা। জোরে হঅ না, সুবহানাল্লাহ। হদ্দে আঁর হাম চেষ্টা গরন, হাবনর মালিক আল্লাহ। সুবহানাল্লাহ হঅ না। হদ্দে আঁরা চেষ্টা গরি যাইয়ুম, হাবাইবার মালিক আল্লাহ। হদ্দে অনে যাইয়েরে আঁর আব্বারে দঅত দিয়ন, অনে হানা দঅ সাল্লা গরি। কিতাবত লেখে দে, এনে একদিন টাইম ঠিক গইল্লান, বলে আলী রাদিয়াল্লাহু আনহুরে এডে ফাটাইলান। ফাটানোর পরে মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা এক সাইডে উগ্গা ফানির ডেকচি ভাতর নিয়তে, আর এক সাইডে উগ্গা ফানির ডেকচি সালনর নিয়তে দি, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা মুসল্লায় বিছাইয়েরে নামাজ ফরা শুরু অয়। জোরে হঅ না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। হারন এই অবস্থা নামাজ ফরন মানি আল্লাহর ফক্ষত্তুন হাছিয়ানর সমাধান হন, সুবহানাল্লাহ। এতল্লাই যে হনো সমস্যা অইলে, যে হনো মুসিবত অইলে, যে হনো কিছু চাইলে, আল্লাহর হাছে দুইয়ান জিনিস দিয়েরে চাইতে হই। বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাত, ইন্নাল্লাহা মাআস সাবিরিন। সুবহানাল্লাহ হঅ না। আল্লাহ হদ্দে, তোঁয়ারা ধৈর্য লই, তোঁয়ারা নামাজ ফরি, আঁই আল্লাহত্তুন সাহায্য চাইবা, ধৈর্যর দ্বারায়, নামাজর দ্বারায়, যিয়ান চঅ ইয়ান আল্লাহত্তুন ফাইবা। জোরে হন না, সুবহানাল্লাহ। এনে দে হতার সঙ্গে কে লাইবেন? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। আইয়ন এবার। সালনর ডেকচি এক সাইডে দিলান, তরকা ফানি দিলান এক তরকা, এক ডেকচির মধ্যে সালনর নিয়ত গরি, আর ডেকচির মধ্যে ফানি দিলান ভাতর নিয়ত গরি, মা ফাতেমা জোহরা রাদিয়াল্লাহু আনহা নামাজ ফরে। কিন্তু ইয়ান হতা খিয়াল রাইকবেন দে, আঁরা নামাজ ফরির, কিন্তু নবীর আহলে বাইতর নামাজ আর আঁরার নামাজত বউত বেশ কম আছে। জোরে হঅ না সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। নবীর আহলে বাইতর নামাজ আর আঁরার নামাজ বেশ কম। নবীর আহলে বাইতর নামাজ ফরে দে হুবহুব লামকানর হোদারে সাম্মা রাখিয়েরে। জোরে হন না সুবহানাল্লাহ। ইতারা ইয়ান মনে গরে দে আল্লাহ সাম্মা আছে, এই নিয়মে গরি নামাজ ফরে। আর আঁরা নামাজ ফরি দে, নামাজ ফরা ফরে এইল্লা ফরি দে আঁরা। এনে ফরা ফরে এইল্লা ফরি দে। সাম্মা আছে মনে গরে। এইল্লা বউত হতা আছে দে। সারওয়াতুল মোমেন কাজী কাজেম আল কুরাইশি, যিবা কিতাব লেইক্কে, ইবার ভুতরে এক্কান ঘটনা আইস্যে দে, ইমাম জয়নুল আবদিন রাদিয়াল্লাহু তাআলা আনহুর ঘরত অইন লাইগ্যে দে বলে, ইবা হইন ন ফারের, নামাজ ফরাত আছিল। মানুষ বেক্কুন বলে অইন নিফাই গেইয়ে গই, যাইবার সঅত বলে হঅদে, আঁর ঘরত কি অইয়ে দে? হঅদে, অনর ঘর ফুরি গেইয়ে দে না, অনত্তুন হবর নেই দে। তে ইমাম জয়নুল আবদিন রাদিয়াল্লাহু তাআলা হঅদে, আঁই কের হবর হত্তু গইজ্জুম? আঁই যেডে আল্লাহর হতা হইর, আল্লাহ যেডে আঁর লই হতা হর, ইয়ার অদ্দিন অইন্য কিছুর দরকার আছে বুলি আঁই মনে ন গরির। সুবহানাল্লাহ হঅ না। আর এক্কানা বড় গরি হন। মা ফাতেমা নামাজ ফরা শেষ অই, আল্লাহর ফক্ষত্তুন হতা সংক্ষেপ গরিলাম। মা বইন অল, অনরা নামাজর ফইত্তম কিল্লে চইল 8 কেজি। হক্কে গরিবে ন গরিবে, হডে হাইবে, বউত মেইফুয়া আছে দে চরিল্লা বুলি ফজর সঅর যাইয়েরে ফোয়া হডে হবর নাই। জামাইরে গছাই দি, জামাই হতন হদে না হাঁদিস, আবার হতন বাদে অক্কর অক্কর দিয়া শুরু অয়, ইল্লা বউত আছে না নাই? হদুন কিল মারি হদে তোর মা হডে মরি গিয়ে, তোরও আইক্কু কিলি মারি ফেলিম দে। মারা শুরু অইয়ে, খবরদার। ইন ন লাগিবো, অনরা যদি নামাজ ফরন দে, কোরআন শরীফ ফরন দে, আল্লাহ দে রসুল বিশ্বাস গরন দে, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার উসিলায় আল্লাহ হানার ব্যবস্থা গরি দিবো। সুবহানাল্লাহ হঅ না, ওদের সঙ্গে খেয়াল করে খোদাই। এনে আর নয় বেশি, আইয়ো না করে দি। সালন ডেকচি লামাইলান, তরকারি আল্লাহর ফক্ষত্তুন, আল্লাহ চাইলে দিত ফারে না, ফারে হঅ না। হদ্দুর দূরে নেকুল গাছ, নেকুল গাছর ভুতরে ফানি হতিন ঢুকাই দিয়ি, আবার ফানি নুয়া মিডে মিক্কে ন অয়, আল্লাহ ফারে না ন ফারে? ফারে। এহন সালন ডেকচি দিলে হতার সঙ্গে, ভাতর ডেকচিত ভাত অইয়ে, সালন ডেকচিত সালন অইয়ে। আর মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু আনহা, রসুল পাক আইয়র মারে মারে, এ আব্বারে, হানা অনে নবী দিবান। আঁই ফাতেমাতুজ জোহরা, অনে নবীরে দায়িত্ব দি, অনে নবীর উম্মতরে হানার ব্যবস্থা অনে নবী গরি দিবান দে। জোরে হঅন সুবহানাল্লাহ। ইয়াত্তুন এক্কান হতা খিয়াল রাইবান দে, ভালা মানুষ, নেককার মানুষ, সৎ মানুষ যিরে অনে যদি হানা সাত গরো দে, হানা ইনত বরকত অইবো। সুবহানাল্লাহ হঅ না। আঁর রসুল পাক বেক্কুনে হানা ফিনা হাবাই সাবাই দি, রসুল পাকর সাহাবায়ে কেরাম খুশি অই, মৌলা আলী রাদিয়াল্লাহু তাআলা খুশি অই, মা ফাতেমাতুজ জহরা রাদিয়াল্লাহু খুশি অই, রসুল পাক খুশি অই, লামাকানর খোদা খুশি অই, সুবহানাল্লাহ হঅ না। হানা আল্লায় ব্যবস্থা গইজ্জে, মা ফাতেমাতুজ জহরা রাদিয়াল্লাহু তাআলা আল্লাহত্তুন চাই, মৌলা আলী রাদিয়াল্লাহু তাআলা রসুল পাকর পরিবার আর হানা হাবাইরে খুশি অই। এই আহলে বাইতর সম্মান ইয়ান আল্লায় নিজে কোরআন শরীফত হঅর, মা বইন একটু খিয়াল গরন। আঁই আয়াতর শুরুত্তুন অনুবাদ গরি দিম, কাজান দেন। বিসমিল্লাহির রহমানির রহিম। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ হঅদ্দে, মা বইনঅল, ও মাইয়াফুয়া, তোঁয়ারা আইয়ামে জাহিলিয়াত যুগর মাইয়াফুয়ার মতন ঘরর বাইরে গিয়ে যেন মনে হয় এনগরি চলাফেরা ন গরিবা। ইয়ানর দ্বারা তোঁয়ারার মান সম্মান কমি যাইবো গই। وأقمن الصلاة وآتين الزكاة, তোঁয়ারা নামাজ ফরিবা, দান দক্ষিণা গরিবা, হরাত দিবা, মসজিদ মিলাদল্লাই চাঁদা দিবা। وأطعن الله ورسوله, আল্লাহ উগ্গা আছে দে ইয়ান খিয়াল গরিবা, রসুল পাকরে খিয়াল গরিবা। إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. আল্লাহ হঅদ্দে মৌলা আলী রাদিয়াল্লাহু তাআলার সম্মান, আল্লাহ হঅদ্দে ইমাম হাসান হোসাইন রাদিয়াল্লাহু তাআলা আনহুমার সম্মান, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহার আহলে বাইতর সম্মান আল্লায় দিয়ে, এগুনরে দুনিয়াত থাকতে সম্মানী বানাই, এগুনরে আল্লায় জান্নাতর টিকিট দিয়ে, কিয়ামতর ময়দানর দিন এগুনর উসিলায় আল্লাহ মানুষরে জান্নাতর টিকিট দিবো হইয়ে, জোরে হঅন না সুবহানাল্লাহ। وما علينا إلا البلاغ المبين. السلام عليكم ورحمة الله وبركاته.